আসসালামু আলাইকুম, welcome back to Sylheti language. আজকে আমি আপনার লগে শেয়ার করমু গোলাপগঞ্জের আওর। আমার লগে হকল থাকইন যেন গোলাপগঞ্জের আওর দেখার লাগি। গোলাপগঞ্জের আওরর রাস্তাত আইছি, আওরর ভিতরে এখন আমরা ঢুকমু, ঢুকা দেখমু আওরর ভিতরে কিতা আছে। গোলাপগঞ্জের আওরো খালি আওর আর টিল্লা, ফার, গাং অতা আছে। আর আওরর মাঝখানো মাঝখানো ঘর, ইটা অইলো গি মাটির ঘর। বাক্কা জাগা আওয়ার পরে মাটির ঘর চউখত পড়লো, কারণ এখন মাটির ঘর দেখা যার না। ইটা অইলো সাদা কাঁচামরিচ। কাঁচামরিচের গাছ অত বড় অয়, আমি আগে কুনু সময় দেখছি না, অউ প্রথম দেখলাম। একবারে চালর উপরে উঠি গেছে কাঁচামরিচের গাছ, মানে ডাল উঠি গেছে। ইটা কাঠল গাছ। কাঠল গাছো হুরন বাইন্দা দিছইন যাতে নজর না লাগে। বাক্কা জাগাত দেখছি যে কাঠল গাছ, আম গাছো তারা হুরন, জুতা অতা লটকাইয়া দেইন যাতে নজর না লাগে। আম গাছ, আমি আইতে সময় কতখান আম লই আইছি, ইটা আপনারে পরে শেয়ার দেখাইমু। অইলো গি আরেকটা মাটির ঘর। মাটির ঘর এখন বেশি দেখা যায় না, আখতা আখতা দেখা যায়। হাফ, দারাইশ হাফ। নেউলে এগুরে লইয়া মাইর করতে করতে এগুরে মারিলিছে। দারাইশটা বেচারা, দারাইশ হাফটারে মারিলাইলো। আওরর মাঝখানো বাক্কা সময় যাইতে যাইতে দেখি একটা খোলামেলা একটা ঘর খালি পিলার দিয়া রাখি দিছে। বুঝছি না ইটা কিতার ঘর। আবার সুন্দরও লাগে, খুব সুন্দরও লাগিল না, আওরর মাঝখানো একটা ঘর দিছে, চাল টাল দিলে একটু সেমা অইলো নে। টিল্লার উপরে থাকি এক মই একজনে দারু টুকাইয়া আটি বানরা। গোলাপগঞ্জের যত মানুষ থাকইন, তাইন তান অলাখানেই আওরো থাকি, টিল্লা থাকি দারু আইন্না জ্বালাইন। অউ এক গাং, ইটা চাইরো মুখায় টিল্লা, দক্ষিণে দিয়াও টিল্লা, পূবে দিয়াও টিল্লা, পশ্চিমে দিয়াও টিল্লা, উত্তরে দিয়াও টিল্লা, মাঝখানো দিয়া অউ গাংটা গেছে। ইটা অইলো লাল মাটির টিল্লা। ই সারা টিল্লাটাই অইলো গিয়া লাল মাটি দিয়া। গোলাপগঞ্জের মাঝে অউ একটা যে সুন্দর জিনিস, হলুদ মাটির টিল্লা আছে, লাল মাটির টিল্লা আছে, সাদা মাটির টিল্লা আছে। অউ মই একজন তাইনর বাছুরর লাগি ঘাস তুলরা। ভালা আছইন নি মই? মাতলা না। আচ্ছা, যাই, তাইন আমার মই। অইলো আরেকটা গাং। থাও, অউ গাং, হউ গাং একই গাং। টিল্লার মাঝখানেদি আইছে অউ গাং অগুন। চাইরো মুখা গাং। চাইরো মুখায় ফার, ফারর চিফা মুখায় গাং। ইটা একটা গাত। ই গাতর মাঝে সবাই আইয়া মাছ ধরইন। লাল মাটির টিল্লা, টিল্লার মাঝে উঠছি, উইঠা টিল্লা থাকি এখন নামরাম। গোলাপগঞ্জের আওর আটতে আটতে শেষ সীমানা পাওয়া যায় না। যত টিল্লা আওর দেখি আরো খালি দেখতে ইচ্ছা করে, দেখতে ইচ্ছা করে। ওবাদি ওবাদি চাইতে চাইতে আমার মাথা কিতা কইরাম, গারো বেদনা অই গেছে। ও এখন যাইরাম আমরার লাগা গাঁওর এক মইর বাড়ি। মইর বাড়ি গিয়া ঘর থাকি পানি খাইয়া সিসিত বারনির পরে দেখলাম এক ছাগলর বাইচ্চা। ছাগলর বাইচ্চা, ছাগলর মায় ছাগলরে কিছু খাওয়ায় না, তার লাগি বোতলো পাইছে মার ভরা, লাগি গেছে আমি খাওয়ানিত। ছাগলে খাইতেই চায় না, এগুরে জুরে মুখর মাঝে টিপা মারি ধইরামি খাওয়াইরাম। কইন চাইন কিতা করতাম, খায় না কিচ্ছু না। ও দেখো, হুরুতাইন উবাই রইছইন কিলান। এগুলা আর খাওয়াইতামই না, খায় না। যে সুন্দর ঘুঙুর লাগাইছে, যে সুন্দর বাজেও। ছাগল ওগুর 2 মাস অইছে, এগুরে লইয়া এখন খেলাত লাগি গেছি। যে সুন্দর ঘুঙুর। মই বাড়ি থাকি এখন আমরা বাড়ি যাইমু। বারইয়া এখন আমার মইর বাড়ি যাইরাম। আমার মইর বাড়ি ফারও দেখলাম, ফুল দেখলাম, লগে আম, মরিচ, নাগা মরিচ, কাঁচা মরিচ লইয়া আইলাম। ওটা অইলো বিছা ফুল, লম্বা লম্বা বিছা ফুল, দেখতে আমার ডর করে গিয়া ইতা। অইলো ফারো, ফারো আমারে ডরাইয়া হক্কলটি ফারো উইড়া গেছে গি, যেগুন ডিমো উমো বই দিছিল, অগুন রইছে। ময়ূর বাড়ি থাকি বার অইয়া ও জাগাটা আমার বালা লাগছে। আর ফারর জাগা তো, খালি বাতাস দের, যে আরাম লাগের বাতাসে। অখন কই অনো উবাইয়া কত সময় একটু খেলাই, অনো গিয়া একটু সময় আমি খেলাইলাম। আপনারা যদি গোলাপগঞ্জ যাইন, আপনারারও খুব বালা লাগবো। একবার আপনারা গোলাপগঞ্জর ফার, টিল্লা একটু দেখিয়া আইবা। ময়ূর বাড়ি থাকি বারে গেলাম, ফার দেখি লাইলাম, গাং দেখি লাইলাম, টিল্লা দেখি লাইলাম। এখন আমরা রওনা দিলাইমু। রওনা দিতে সময় এক টিল্লা কান্দাত পড়লো, ইটার মাঝে খালি আনারসের গাছ। বুঝা যায় যে এক ফুলর বাগান লাগাইয়া রাখি দিছইন তারা। খালি একবার টিল্লা সাফে টিল্লা ভরা খালি আনারসের গাছ। আমি আপনারারে আনারসের বাগানো লইয়া যাইরাম। ও গিয়া আনারসের বাগানো সাইডেদি উঠরাম। খালি আনারসের বাগান না, ইখানর মাঝে কমলার বাগানও আছে। আমি দেখাইরাম আপনারারে। ও আইলাম আনারস কমলার বাগানো। ইখানর মাঝে যত আনারস দেখরা, হক্কলটি গাছো বেশি বড় ধরছে না এখনো, ছোট ছোট আনারস রইছে। উফরেদি উঠতে পারলাম না, উফরে বাক্কা উঁচা টিল্লা তো, এখন উঠতে আর জানে কর না, তার লাগি কান্দা থাকি আপনারারে দেখাইলিরাম। সুন্দরও লাগে আনারসটি, ছোট ছোট। অইলো কমলা, ইটা অইলো গা কমলা গাছ। ইখানর মাঝে আরো কমলার গাছ আছে, কইলাম না নি যে ইটা কমলা গাছের বাগান আর আনারস গাছের বাগান। কমলাও ছোট ছোট রইছে, বড় অইছে না, কিন্তু ইখানর মাঝে যতটা গাছ আছে হক্কলটি গাছো কমলা ধরছে। আমি আইট্টা আইট্টা তো হকলতা দেখলাম। পুবেদি আবার ফারও আছে। ওই একটা কমলা বড় দেখা যার। আইতে সময় আম লইয়া আইছলাম, আম, কাঁচামরিচ, নাগামরিচ ময়ূর বাড়ি থাকি লইয়া আইছলাম। ও আপনারারে দেখাইরাম আম। অনো আমার ভিডিওটা শেষ। বালা থাকবা হকল। আসসালামু আলাইকুম। আল্লাহ হাফিজ।